다른 거죠? 똑같은 거예요. 아, 같은 거예요? 선생님 드셔보실게요. 맛있다. 좀 짭조름하긴 하다. 근데 뭐, 안주로 먹고 밥으로 먹고. 밥이랑 같이 먹는 거. 뭐야? 맛있죠? 진짜 맛있다. 근데 진짜 맛있는데요? 이게 뭐지? 고기. 지리산 고기. 도라지 도라지 고기. 되게 큰 거 가지고 이렇게 양념 소스 만들고. 아, 맛의 비결. 맛의 비결. 지리산 약도라지가 들어갔습니다. 생강도 들어갔습니다. 좋은 지리산을 먹어서 그런지 진짜 오 대표님, 맛의 비결. 올려육부터 우리 김민수 대표님이 정성스럽게 큰 거 가지고 소스 만들다 보니까 그냥 절대 맛있을 수밖에 없는 그런 아니요, 브레이크로 국밥입니다. 올라가요. 아, 올라가요? 들어가서 올라가요. 도라지 차가 없어요. 제가 먹었던 갈비 중에 최고인 것 같아요. 너무 기계적인 거 아닙니까? 아니 진짜입니다. 아, 근데 진짜 맛있어. 이거 도라지청의 탁월한 양념. 아, 이게 도라지청 대표가 아니에요? 입맛은 진짜 까탈스러가지고 얼마나 뭐 잡아야 되네, 빼네, 가네. 샘플을 네 번 이상 왔다 갔다 했어요. 맛평가. 아니 진짜 도라지청 생각은 안 하고 해도 약간 그런 맛이 들어요. 그리고 이거는 단맛이 있는데 그게 그 청에 건강한 그런 단맛이어서 전혀 질리지가 않는 맛이에요. 지금 고기만 먹고 있거든요. 딴 거 없이 고기만 먹고 있는데도 질리지가 않아요. 저도 하나요? 맞아, 진짜 제가 이렇게 팩으로 된 거 먹어본 고기 중에 진짜 제일 맛있는 것 같아요. 팩으로 됐다가 아무도 안 믿을 것 같아요. 그죠? 네, 근데 진짜 너무 맛있어요. 왜 이렇게 부드러워? 그쵸. 도라지가 연육작용을 해주기는 해요. 네. 도라지 자체가 고기를 연하게 해주기도 하고, 그리고 이제. 다른 데서도 평가가 좋았어요. 이게. 보통 이게 굉장히 달아서 맞아요. 우리 같은 연변아이들은 좀 길게 하고 그래서 저희가 단맛을 뺐어요. 테스트를 4번, 5번 했나? 오재균 대표님이 아마 스트레스 받았을 거예요. 도라지에서 나오는 또 단맛. 도라지가 또 쌉쌀한 맛이 있기 때문에 단맛을 좀 잡아주기도 해요. 네. 안 오신 거잖아. 동작을. 우리 앉으면 안 돼요. 맛있어. 앉아도 되나요? 하는. 아, 대표님, 드셔봐.